হ্যালো, আসসালামু আলাইকুম গাইস। আশা করি সবাই ভালো আছেন। আমিও ভালো আছি। অনেকদিন পর আজকে একটা নতুন আমরা ভিডিওর উপরে রিঅ্যাকশন দিব। ভিডিওটা হলো পাকিস্তানি কোক স্টুডিওর। এটার আমি অনেকগুলো গান শুনেছি এর আগে, কিন্তু আমি এই ফার্স্ট টাইম এটার উপরে একটা রিঅ্যাকশন দিব। এটার এটার মানে এটা 4 মান্থ আগে একটা গান রিলিজ করেছিল, 45 মিলিয়ন ভিউ হয়েছিল। সেটা হলো গানটার নাম হলো ব্লক ব্লাস্টার কোক স্টুডিও সিজন 15। আর সিঙ্গার সম্ভবত ফারিস শাফি, উমের ভাট, গাওরি গ্রুপের। তো দেখে তো গানটা একটু এই মনে হইতেছে, আর একটু এটা সম্ভবত ট্রেন্ডিং আছিল কোনো রিলস বা ইনস্টাগ্রামে এরকম সম্ভবত। তো আর দেরি না করে শুরু করা যাক। Studio Season 15. Cook Studio Season 15. মানে আশেপাশের যত মানে যত রকম ডিজাইনগুলো আছে সুন্দর করছে এটার এইটা। মানে ভিডিওর প্রথমে একটু পাঞ্জাবি পাঞ্জাবি ভাই ভাই পাইতেছে। হ্যাঁ, দেখতে থাকি তাহলে। शहर विच चर्चे ने कुल साडे खर्चे ने जानदा जहाने सब नू सलामे मुंडे सारे अथरे ने पिछला दुनिया नू মানে ফার্স্টই র্যাপ দিয়ে শুরু করছে, আর বিটটা যথেষ্ট ভালো। তাহলে চলতে থাকুক। अगली भी सुन ला तू दिला विच आवे सब नू पेगामे नींद दे सुतदे ने खिलदे ने मुखड़े म्यूजिक ते हिलदे मौसम जवाड़ा महफिलां दी जाड़ मुंडियां दे नखरे ने सदके जावां तेरे नच थोड़ा आके नेड़े सब नू बुला लै मेरे को बुलाण इट वजदे ने वे कुड़ता लिया मैं लुधियाने শোনা শোনা লাগতেছে একটু। मैं सुनिया सी कहानियां वे मर जानिया वे बेबी रक्षा मैं करा लिया मैं तेरे बल्ले आ रिया वे मर जानिया दिल में नचला नचला मेरे नचला नचला नहीं दिल भर जानियो मर जानियो थोड़ा जिहा हंसदे हंसदे मेरे नचला नचला नहीं दिल भर जानियो मर जानियो टोर वेख मित्रा दी ओ कख भी कोई फिकरा नहीं ओ बल्ले बल्ले शावा ओए ना वर्ल्ड वाइड चलदा है साडा ओए ओ गुड़ता प्यारा ओए ओ जचदा बाड़ा ओए ओ बीट हिट कर गई है अज किते विच सब नू नचाना ओए सानू लोकी कहंदे सुप कूल साडा वगरा मिजाज नाले वगरे सूल ओ दिलां उत्ते करदे आ रूल रब दी अमेरिका दी कीता नी गरूर ओ हर बारी करदे आ ट्रेंड सेट नाल देख कड़ा মানে এটার লিরিক্সগুলো সম্ভবত পাঞ্জাবি অ্যাকসেন্ট, তাই বুঝতে তো সমস্যা হইতেছে। টুকটাক উর্দু তো পারি, বাট পাঞ্জাবি অ্যাকসেন্ট তো বোঝা একটু মুশকিল। ते बेलियां दा क्रू वे कुड़ता लिया मैं लुधियाने मैं सुनिया सी कहानियां वे मर जानिया ओ क्यूटी तेनू मैं समझा रिया हम छड़ दे वे फनकारियां दिल बन जानिया दिल मेरे नचले नचले लब मेरे नचले नचले नी दिल भर जानिया अबे मर जानिया थोड़ा जिहा हंसदे हंसदे लब मेरे नचले नचले नी दिल भर जानिया अबे मर जानिया ओ
और छट फिकरां नु पीछे सुनो मेरे फिकरों में लिखे हुए किसे बैड वाइब मिस है दैट्स राइट लास्ट नाइट वाज द बेस्ट मगर दिस नाइट better act right नहीं तो you be inadmissible listen up I turn the music up आज पानी ਅਸੀਂ ਖੱਪ ਮਾਰਦੇ ਹੁਲਾਰੇ ਆਇਓ ਨੱਚਣੇ ਆ ਸਾਰੇ ਗੱਭਰੂ ਜਵਾਨ ਆ ਕੇ 뮤직 ਨੂੰ ਬੂਫਰਾਂ ਦੇ ਬਾਪ ਸੁਣਦੇ ਨਹੀਂ ਅੱਜ ਐਨਾ ਦੀਆਂ ਕੰਪ ਲੈਣਾ ਜੇ ਤੂੰ ਸਾਡੇ ਨਾਲ ਬਹਿਣਾ ਉਹ ਤੇ ਰਿਦਮ ਤੇ 24 ਘੰਟੇ ਸਾਡੇ ਨਾਲ ਰਹਿਣਾ ਤੇ 12 ਸਾਊਂਡ ਸੁਣ ਕੇ ਤੂੰ ਛੇਤੀ ਜਾਣ ਲੈਣਾ ਲਵ ਮੌਕਾ ਨਹੀਂ ਉਹ ਜਾਣ ਦੇਣਾ রিপটা এত জোস আছে রিপটা ਚੰਡੀਗੜ੍ਹ ਹੁਣ ਪਹੁੰਚੇ ਅਸੀਂ ਮਾਨਸੇਰਾ ਅੱਜ ਨੱਚੀਏ ਵੇ ਜਿਵੇਂ ਸਾਡੇ ਸਾਰਿਆਂ ਦੀ ਇਕੱਠੇ ਸਾਲ ਗਿਰਾ ਬੇਟਾ ਵੱਡੇ ਨਹੀਂ ਹੈ ਅੱਜ ਮੇਰੀ ਸੱਜ ਕੇ ਹਾਂ ਆਏ ਵੇ ਕਬੇਰਲੀ ਮੇਰੇ ਯਾਰ ਬੇਰਲੀ ਗਿਫਟ ਮੁਹੱਬਤਾਂ ਦੇ ਲਾਇਆ ਤਿਆਰੀਆਂ ਨਾਲ ਆਇਆ ਕਲੀਅਰਲੀ ਨੀਅਤਾਂ ਦੇ ਸੁਧਰੇ ਆ ਸਾਰੇ ਯੋਰ ਟਰੂਲੀ ਸਿੰਸੀਅਰਲੀ ਐਂਡ ਨਵਰ ਟੈਨਸ਼ਨ ਕਦੇ ਬੇਰਲੀ ਸ਼ੋਰਲੀ ਕੇਅਰਫਰੀ ਇੱਕ ਦੂਜੇ ਦੇ ਸਹਾਰੇ ਆਪਾਂ ਸਾਰੇ ਤੇ ਮੁਬਾਰਕ ਹੋ ਨਾਓ ਵੀ ਨੋ ਵਾਟ ਲਾਈਫ ਇਜ਼ ਆਲ ਅਬਾਊਟ ਖੁੱਲ੍ਹੇ ਨੇ ਸਾਰੇ ਬੂਏ ਭਾਵੇਂ ਰੋਜ਼ਾਨਾ ਆਓ ਮਾਈ ਲਵ तू समझो मेरे चिस मारिया मैं तेरे लिए जानिया वे मर जानिया वे बेबी रक्षा मैं करा लिया मैं तेरे बल्ले यारिया वे मर जानिया ਮਰ ਜਾਣਿਆ ਓਏ ਮਰ ਜਾਣਿਆ ਮਰ ਜਾਣਿਆ তো ভিডিওটা যথেষ্ট ভালো ছিল এটার মিউজিক রিদমটা যথেষ্ট সুন্দর ছিল যেরকম বিট কম্বিনেশন তাদের থেকে ওদের কালচারটা অনেক সুন্দরভাবে ওরা তুলে ধরছে পাঞ্জাবি যে কালচারটা র্যাপ যেরকমটা ছিল বিশেষ করে বাচ্চাটা কিউট ছিল যাই হোক সব দিক দিয়ে এটা কম্বিনেশনটা ভালো ছিল এরকম আশা করি পাকিস্তানি কোক স্টুডিও এর থেকেও মাস্টারপিস কিছু আসছিল যেগুলো এর আগেও বেরিয়েছিল পাসরি লাইক দ্যাট এরকম আরও অনেক ভিডিও বেরিয়েছিল তো এগুলো সুন্দর আছে তো আজকের মতো এরকমটাই আসছিল তো আশা করি আপনাদের পছন্দ হয়েছে আর যদি আরও ভালো কোনো ভিডিও আপনাদের কাছে থাকে যেটা আপনারা চান যে আপনারা রিয়াকশনের জন্য দিতে চান তাহলে অবশ্যই আমি নিচে কমেন্ট করে জানাই দিবেন ভিডিওতে যে আপনাদের এটা লাগবে আমার ভিডিওতে যদি কোনো ভুল হয় যেটা আপনাদের খারাপ লেগে থাকে তাহলে অবশ্যই বলবেন আমি নেক্সট টাইম থেকে সেটা ঠিক করার চেষ্টা করব तो मेरे जो पाकिस्तानी ऑडियंस थे उनके लिए भी कुछ बोल देता हूँ भाई ऐसे ही सपोर्ट करना और हाँ वीडियो अगर आप लोगों को अच्छा लगे तो ज़रूर बोलना और आपकी जो कल्चर है हम बंगाली तो उसको बहुत पसंद करते हैं बांग्लादेशी आप लोग आपके कल्चर को यहाँ पर रिप्रेजेंट कीजिए हमें बोलिए हम उसके ऊपर रिएक्शन देंगे ठीक है तो ढेर सारा प्यार लीजिए हमारे पास से तो आज यहाँ पर ही ख़त्म करते हैं अल्लाह हाफ़िज़।